একজন সরকারি অফিসার। এখন তার টেবিলো ফাইল গেছে, তারে সরকারে বেতন দের 15,000 টেকা না 20,000 টেকা। তার কাম অইলো এই ডিপার্টমেন্টর কুন্তা তার টেবিলো আইলে অখনাইন হে দেখিয়া যুদি দেখে কাগজপত্র ঠিক আছে, হে সই করিয়া ফাইলটা ছাড়িয়া দিলাইতো। এখন যুদি তার ভিতরে আল্লার ডর থাকে না, তে বাট চাইবো ডয়ারো কাম হামাইতো। মাতো না, মাতো না। আমরার তো অবস্থা অলা নায়নি, অফিসো গেলায়, যাবার বাদে, ইয়া আল্লাহ, যত সময় পর্যন্ত কাম এগু টেবিলর তলে দি দিছো না, ফাইল আটে না। কারণ কিতা? ই মানুষটার ভিতরে আল্লার ডর নাই। আল্লার ডর যুদি থাকতো, তে কইলো নে, "আমারে তো সরকারে বেতন দের অউ কামর লাগিয়া, অতএব ই ফাইল দেখিয়ার ইখানর হকলতা ঠিকঠাক আছে, এখন আমি দস্তখত দিয়া ফাইলটা ছাড়ি দেই।" এখন কাম যে এক্সট্রা যেগু ঢুকায়, ইগুর কারণে হে আল্লার আদালতো ধরা খাইবো নি না খাইতো নায়? মাতো না, খাইবো নি না খাইতো নায়? আর আল্লার ধরা যেটা, হায় রে হায়, لا يوثق وثاقه أحد، لا يعذب عذابه أحد। একবার কউন আল্লাহু আকবার। আল্লার গেরেফতারি যেটা, পাকড়াও যেটা, ইটা থাকিয়া ফাঁক ফুকর বার করিয়া ছুটিয়া যাইবার কুনু উপায়। আইজ আমরার দেশ স্বাধীন বাংলাদেশ, ইলাখান মালয়েশিয়া তো স্বাধীন অইছিল না? আমরার আগে না পরে? মাতো না দেখি। পরে। কিন্তু আমরার দেশ থাকি মানুষ অকল মালয়েশিয়াত গিয়া বিদেশ চাকরি কররা নি না না? অতে কররা নি না না? আমরার দেশ আগুয়াইতো পারে না, আর হিতা দেশ অত আগুয়ায় কিলা? বুলে, তে হিতার মাঝে অত দুর্নীতি, অত দুর্নীতি নাই। হায় রে হায়, ইতাও বাঙালি যেবায় যাইন যন্ত্রণা করইন, কউক্কা সুবহানাল্লাহ। সৌদি আরবো যেইন তাইন 77ত গেছইন, মাতাইয়া দেখো, যেইন তাইন 70ত গেছইন, মাতাইয়া দেখো, হি সময় তারা কেউররে গ্রেফতার করলে অউ টেঙ্গে আর টেবুলে বান্ধিয়া থইয়া যাইতো, কইতো, "তুই অনো থাক, আরোগু ধরি গিয়া।" ইখান বুধু পাইতো না যে হে খুলিয়া যাইবো। সুবহানাল্লাহ। আল্লায় চিন দিয়া থইয়া যাইতো, "তুই অনো উবাইস, আমি হগুরে ধরি গিয়া।" তারার খেয়াল না যে তারে বন্দি করিয়া অনো থইছে, হে কুনু বার অইছে। সুবহানাল্লাহ। যেমনে বাঙালি গিয়া হামাইছো, এখন তুমার জেলর ভিতরে হারাইয়াও সামালতো পারে না। ঠিক না বেঠিক? বাঙালি জঞ্জালি, বাঙালি কিতা? জঞ্জালি, হায় রে হায়। অতা জঞ্জাল মুক্ত অইয়া আমরা বালা মানুষ বনতাম চাই না নি? অউ বালা মানুষ বনতে অইলে কলবো যেটা জঙ্গার লাগছে গুনার, অটার থাকি পরিষ্কার করতাম অইবো। আর অনো আল্লার খৌফ আর ডর পয়দা করতাম অইবো। কারণ যত নবী রসুল আল্লায় এই দুনিয়াত পাঠাইছইন, ই নবী রসুলে আইয়া মানষর পিছনে যেন মেহনত করছইন, টার্গেট আছিল কুন জাগা? আতও নায়, পাও নায়, কানও নায়, নাকও নায়, টার্গেট আছিল কলব। টার্গেট কিতা? কলব। টার্গেট কিতা? কলব। যেউ যে কাম করে তার একটা টার্গেট থাকে না নি? নবী রসুলে যেন আইয়া বন্দা বান্দির পিছনে মেহনত করছইন, টার্গেট আছিল কলব। অউ কলবর মধ্যে যুদি আল্লার খৌফ আর ডর পয়দা করি দিলায়, এর কারণে তো নবীজিয়ে ফরমাইন, "ألا إن في الجسد مضغة، إذا صلحت صلح الجسد كله، وإذا فسدت فسد الجسد كله، ألا وهي القلب، ألا وهي القلب।" এর কারণে দিলর পিছনে তারা মেহনত করতা গিয়া। উমর রাদিয়াল্লাহু তাআলা আনহু নেঙ্গা তরবারি লইয়া আল্লার রসুলর মাথা মুবারকরে দ্বিখণ্ডিত করার জন্য বড়িত থাকিয়া রওয়ানা দিছইন। আর যেমনে কোরআনর সংস্পর্শে আইয়া নবীজির কান্দা লইয়া কলিমা পড়িয়া মুসলমান অইছইন, মুসলমান অওয়ার বাদে উমরর আগে আছিল আত দুখান, এখন চাইরখান অইগেছে। মাতো না, না। আত যেলা দুখান আছিল, অলা রইছইন না, না। যে উমর জাহান্নামি আছলা, অইগেলা বেহেশতি। পরিবর্তনটা কুন জাগাত অইছে? কলব। কুন জাগাত? কলব। 3.5 হাত বডির রাজধানী অইলো কলব। 3.5 হাত বডির রাজধানী অইলো কলব। অখান যে নিয়ন্ত্রণ করবো, অউ এর লাখান ই 3.5 হাত বডির পরিচালনা অইবো। আমরার তো 3.5 হাত বডির রাজধানী কলব যেটা, ইটা নিয়ন্ত্রণ করের মিস্টার ইবলিসে। ইগু অইলো মুতাকাব্বির, ইগু অইলো তকব্বুরি করনেওয়ালা, যার কারণে তো আমার আল্লায় কোরআন শরীফো তো বয়ান দিছে না নি, "أبى واستكبر، أبى واستكبر، أبى واستكبر।" আল্লাহ, তুমি মাবুদে আমরারে ইতা বেমার থাকি হেফাজত করো। اللهم اجعلني في عيني صغيرا وفي أعين الناس كبيرا। হকলে পড়তা আমিন কউক্কা। اللهم اجعلني في عيني صغيرا وفي أعين الناس كبيرا। হায় রে হায়। তো কইছিলাম, যদি দুর্নীতিমুক্ত দেশ অইযিতো আমরার, তা অইলে আমরার দেশ আইজ শ্রীলঙ্কা, তুমার সিঙ্গাপুর থাকি আগুয়াই গেলো অনে, সিঙ্গাপুর থাকি আগুয়াই গেলো। কারণ বাংলাদেশর জমি যেলাখান উর্বর, ইলাখান উর্বর জমিন দুনিয়াত বহুত কম আছে, কিন্তু আমরারে দুর্নীতির করাল গ্রাসে ধ্বংস করি ফালাই দিলো। কথাখান ঠিক না বেঠিক? এই দুর্নীতিমুক্ত সমাজ গঠন করতাম আমরা চাইনি হকলে? সন্ত্রাসমুক্ত সমাজ গঠন করতাম আমরা চাইনি হকলে? সুদমুক্ত সমাজ গঠন করতাম চাইনি হকলে? তা অইলে আমরা খালি ঘুমাইলে অইবো নি? মাতউক্কা, কাম করা লাগবো, সময় মতো কাম করা লাগবো। মাতো না, সময় মতো কাম করা লাগবো। রাজি আছইন তো? কতজন রাজি দেখি আত তুলো মারি চাই। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম, দ্বীনে ইসলাম। ও কইছিলাম, প্রশিক্ষণর মাস অইলো কুন মাস? ইয়াদ আছে নি আপনাইনতর? প্রশিক্ষণর মাস কুন মাস? রমজান মাস। মনো করি লউক্কা ভাদো মাইয়া দিন। ভাদো মাইয়া দিন খুব ঠান্ডা থাকে তো। মাতইন না দেখি। না, টাটারি মার্কা গরম, রইদও উঠিছে এদিন খুব টেম্পারেচার বাড়াইয়া। দুই ফরিবালা বন্দ থাকি আইছইন বাড়িত, কারেন্টও নাই, কুন্তা নাই, কারেন্ট গেছে গিয়া। আর ঘরো হামাইছইন, হামানির বাদে ঠান্ডা পানি আছিল আগর ফ্রিজো, তোয়া কারেন্ট নাই তো, দুয়ারা যাইল, লেম নিফাইল, জানালাও লাগাইল। রোজাদার বেটায় ফ্রিজ থাকি খুলিয়া যুদি তাকওয়া থাকে তে পানি পান করে নি? পান করে না। কয় না, কেউ না দেখলে দেখিলিবা কে? মাতো না দেখি। কেউ না দেখলে দেখিলিবা কে? আঙ্গাজ বিঙ্গাজ করিয়া কয় না, সূর্য না ডুবা পর্যন্ত পানি খাইতাম না। চাইলে হে ঘরর ভিতরে পানি খাইতো পারে, খানা খাইতো পারে, ইলা ব্যবস্থাপত্র তার হকলতা আছে, এর বাদে খায় না, কারে ডরাইয়া? আরো জোরে কও না, কারে ডরাইয়া? রোজা মাস বাদে আল্লাহ থাকইন নি? মাতো না দেখি। থাকইন নি? হউ যে ট্রেনিং দিছে, বুলে, "তে আমি এখন যেন খাইয়ার, খাই যুদি পানি অথবা খানি, দিনের বেলায় রোজা মাস কেউ না দেখলে দেখিলিবা কে?" অউ কথাখান যুদি তার ভিতরে রাখিলায়, তা অইলে রোজা মাস যাওয়ার বাদে যুদি চুরিত যাওয়াত লাগে, আন্দাইর রাইত, কয় কেউ দেখরা না, চুরি করিলাই, অউ সময় তার ভিতরে আইবো, "না রে, কেউ না দেখলে দেখিলিরা কে?" আরো জোরে কও না, কে? আল্লাহ। ইয়া আল্লাহ। আইছে তুমার অফিসো, আর দরজা তুমার লাগাইল, এসি রুমো ফিট করা এসি লাগাইল থাকলে দুয়ার আজাইল থাকে না খুলা থাকে বা? মাতো না, আজাইল থাকে না খুলা থাকে? ই রুমো হকল হামাইবারও অর্ডার নাই। এখন অফিসারর কাছে গেছইন তুমার একজন মানুষ তার কাম লইয়া, দরজা লাগাইল, জানালা লাগাইল, ভেন্টিলেটর লাগাইল, হকলতা লাগাইল। ই সময় ফাইল ইটাত দস্তখত দিলাইলে 5 লাখ টেকা পাইলার। ই সময় হে কয় রে, ফাইল দস্তখত দিয়ার 5 লাখ লইলিমু, কেউ তো দেখের না, ই বেটাটাইন থাকি টেকা লইতে দেখিলাইবা কে? আরো জোরে কও না, কে? আল্লাহ। অলাখান আল্লাহর ডর ভয়ওয়ালা মানুষ যুদি জাগায় জাগায় আমরার দেশো খালি পৌঁছি যাইতা, তা অইলে আমরার দেশো দুর্নীতি থাকলো না অনে, ঠিক না বেঠিক? আমরার দেশ আগাইয়া গেলো গি অনে, আইজ অত পিছনে কেনে? অউ যে শেওলা জকিগঞ্জ রাস্তা, হায় রে হায়, কতবার এর আগে কাম অইছে না নি? অউ কামখানাইন যুদি পর্যাপ্ত পরিমাণ কাম অইতো, তা অইলে আরো কিছুদিন গেলো অনে, ঠিক না বেঠিক? ইয়া আল্লাহ, কুনুমতে লেফিয়া কাম শেষ। বুলে, তে আমি আমার পয়সাগুন জেবো হারাইবার লাইন যুদি করিলাই, তে এরার যেছা মরিয়া যায় না, যেছতা অই যায়। ইতা আমরার দেশো আছে নি না নাই? আছে নি না নাই? আর আরোগ্র মানুষ বার অই যাইন মাঝে মাঝে, বুলে, তে এইনতাইন এবার ইতা মাতিতা কেনে, আমরা আমরার জেব ভরতাম, ই ফাতারে ইতায় মাতি থাকি। বেটায় করলো বালা কাম, কইলো রে বা কাম খানাইন কামো লাখান করো। এখন অখান করার বাদে হে বনি যায় অপরাধী, ই মাত ইখান মাততো কেনে? ইতা কউক্কা চাইন, সত্যিকারের যেতা মানষর ভিতরে আল্লাহর ডর ভয় আছে, অতায় কররা, না যেতার ভিতরে ডর ভয় নাই, অতায় কররা? মাতো না। তাইলে আমরা চাই সব সেক্টরো যুদি দিনদার মানুষ অকল গিয়া পৌঁছি যায়, আমরার দেশো দুর্নীতি থাকতো নায়, দেশ অনায়াসে সামনের দিকে আগাইয়া যাইবো। আমরার দেশর খনিজ সম্পদ, সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। আমরার দেশো যে সম্পদ আল্লায় মাটির নিচে রাখিয়া থইছে, হায় রে হায়, হায় রে হায়। ইটা যদি নিয়মতান্ত্রিকভাবে উঠানি অয়, আর অতার থাকি জাকাত যেগুলা আয়, অগুলা তা যদি খালি গরিব অকলর মাঝে বন্টন করিয়া দেওয়াত লাগি যায়, তাইলে বাংলাদেশো গরিব থাকতা নায়, বাংলাদেশো গরিব থাকতা নায়। আল্লায় ইতা নিয়ামত দিছে, কিন্তু আমরা নিয়মতান্ত্রিকভাবে ইতারে আহরণ করবার ব্যবস্থা করতাম পারিয়ার না। আর না করার পিছনে, না পারার পিছনে কারণ যেগুলা আছে, এর মাঝে থাকি অন্যতম একটা কারণ অইলো দুর্নীতি। অন্যতম কারণ কিতা? দুর্নীতি। এই দুর্নীতির করাল গ্রাসে আমরারে নিমজ্জিত করিলাইছে। ইতার থাকি আমরা বারইয়া আইতাম অইবো। আল্লার ডর আর ভয় আমরার ভিতরে ঢুকাইতাম অইবো। আল্লার ডর আর ভয় ভিতরে ঢুকাইতে অইলে কিলা ঢুকাইবা? অউ তিনটা সুরত বয়ান করি দিছইন। مراقبة علم الله تعالى وهو أحاط بكل شيء علما لا يخفى عليه شيء في الأرض ولا في السماء وما تسقط من ورقة إلا يعلمها ولا حبة في ظلمات الأرض ولا رطب ولا يابس إلا في كتاب مبين। একবার কউক্কা আল্লাহু আকবার। 1 নম্বর, তর্জমাত যাইতাম নায়, তর্জমাত যাইবার ফুরসতও নাই, খালি আরবি অউ সিস্টেম তিনোটা কইয়াউ কথা ইতি টানার দিকে যাইয়ার গিয়া। 2 নম্বর সিস্টেম অইলো ভিতরে ডর ভয় ঢুকাইবার, فكر الموت والآخرة، فكر الموت والآخرة। আল্লার বন্দার বান্দিয়ে যুদি মউতর ফিকির লাগাই দে, আল্লার বন্দার বান্দিয়ে যুদি তুমার কবরর ফিকির আরম্ভ করি দে, তার ভিতরে ডর হামাইবো না, না? মাতো না, মাতো না, ডর হামাইবো। আর 3 নম্বর যেটা, ইটা অইলো صحبة الأولياء والأتقياء, আল্লাওয়ালা মানুষর সুহবত এখতিয়ার করা, আল্লাওয়ালা মানুষর সান্নিধ্য লাভ করা। যুদি আল্লাওয়ালা মানুষর সান্নিধ্য লাভ করিলায়, তাইলে আস্তে আস্তে ই মানুষটা আল্লাওয়ালা বনিযিবো। কউক্কা সুবহানাল্লাহ। বরফর কান্দা লইলে গরম লাগে না ঠান্ডা লাগে? মাতইন না দেখি। বরফর কান্দা লইলে গরম না ঠান্ডা লাগে? আর আগ্নির কান্দা লইলে গরম লাগে না ঠান্ডা লাগে? গরম লাগে, অস্বীকার করবার কুনু উপায় নাই। অলাখান আমরা যুদি তাকওয়াওয়ালা মানুষর কান্দা লইতাম পারি, এরার লগে খাতির লাগাইতাম পারি, এরার লগে সম্পর্ক লাগাইতাম পারি, তে আস্তে আস্তে তার আসরটা আমার উপরে পড়বো, আর আমি আস্তে আস্তে মুত্তাকি বনি যাইমু। কউক্কা সুবহানাল্লাহ। এর কারণে আমরা তাকওয়া অর্জন করতাম। তাকওয়া অইলো রে ভাই সবচেয়ে বড় হেকমত। নবীজি ফরমান, হেকমতর মাথা, জ্ঞান বিজ্ঞানর মাথা, تقوى الله رأس كل حكمة। কও আল্লাহু আকবার। এই তাকওয়া কিভাবে অর্জন করতে অয়? বলে, তে আল্লার হুকুম নবীর তরিকা মোতাবিক চলা যুদি আরম্ভ করি দে। এখন আল্লার হুকুম নবীর তরিকা মোতাবিক চলা ইখান হিকতাম কিলা? বলে, তে অতা দিনি দরসগা অকলর কান্দা লইলিলে, অতায় মানুষরে কোরআন হাদিসর জ্ঞান ঢুকাইয়া দেইন, আর এই মোতাবিক আমল করি করি আল্লার বন্দা আল্লাওয়ালা বনি যাইতো পারে। কউক্কা সুবহানাল্লাহ। এর কারণে আমরা এই দিনি দরসগার খেদমত করতে সব রাজি আছি না নি? রাজি আছি না নি? আপনাইনতর মাদ্রাসাত নি? হাফিজি শাখা। সুবহানাল্লাহ, হাফিজি শাখা খুলা অইছে। ইটা তো ইনশাআল্লাহ আল্লার ভান্ডার ছোট নায়। আল্লার ভান্ডার কিতা নায়? মাত্র আল্লার ভান্ডার ছোট নি? মাত্র ছোট নি? না, 25 হাত ঘর তুলছে, মানষে 50 হাতে 1000 হাত তুলিছে। ঠিক কইয়ার না বেঠিক কইয়ার? আল্লাহ, তুমি মাবুদে এই মাদ্রাসা খানরে কবুল করিলাও। আরেকবার আমিন কও। আরেকবার আমিন কও। আমি প্রায় জাগাত ইখান কইয়া থাকি। আর ইবার এক জোড়া বেশ কইয়ার। ইবার এক জোড়া কিতা কইয়ার? বেশ কইয়ার। শাইখুল হাদিস আল্লামা উবায়দুল হক উজিরপুরি রহমতুল্লাহ আলাইহির কথা। আমরার এমপি আছলা না নি? মাতউক্কা, এমপি আছলা না নি? ই সময় মিছিল কিতা কইয়া দিছলা? নিজর খাইয়া, মাতো না বা? নিজর খাইয়া মিনারা। এবলা করি জোয়ান যেতা, ইতায় পুরা কইতা পারতা নায়। তবে দেখছইন কিছু, আর যেইতাইন মুরব্বি আর আধা বয়স অইগেছে, ইতা সারার ইয়াদ আছে, তুমার কোমরো গামছা বান্ধিয়া নিজর খাইয়া, খালি মুখে কইছইন না বাস্তবে দেখাই দিছইন? মাতো না, মুখে কইছইন না বাস্তবে দেখাই দিছইন? ইলা প্রেক্ষাপট আইলে আপনাইনতে পারবা নি? পারবা নি ইনশাআল্লাহ? তো তাইন বেশ তো কইতা নানি, শেওলা দক্ষিণগঞ্জ রাস্তার ব্যাপারে কইতা নানি, বুলে তেরে আমরা কইতাম ইতা কিতা হালত, ঈদগাহ বাজারর ওয়াজো গেলে, লুয়ার মলর ওয়াজো গেলে, বড় পাত্তরর ওয়াজো আইলে খালি দোয়া করতা রে, আল্লাহ ভাই এখান রাস্তা কইবার ব্যবস্থা দেও। আমরা তো কইতাম নানা হিসাবে তো ঢং ঢং তো করতাম নানি, ইতা কি জাত দোয়া, মূলো নাই ঘর আর ফুবেদি দুয়ার। সুবহানাল্লাহ কও না, কইতারে বুঝতায় নায়, হনো যদি গ্রান্ট করাইলাই জমিনে বাস্তব অইযিবো। হনো গ্রান্ট করাইলে জমিনো কিতা অইযিবো? বাস্তব অইযিবো। আল্লার বন্দায় অলা গ্রান্ট করাইলা নানি, দুনিয়াত বহুত নেতা অকল আইছইন, বহুত নেত্রী অকল আইছইন, কিন্তু ইলা কুনু নেতার ইতিহাস কেউ দেখাইতো পারতো নায় যে এলাকাবাসী অকলে কইছইন সর্বসম্মতিক্রমে, "হজরত, আপনে যেবায় আটিয়া যাইবায়, আমরা জমিনর কুনু দাম লইতাম নায়, অবায় রাস্তা।" এরা আছলা আমরার আকাবির, এরা আছলা আমরার বুজুর্গ, ঠিক না বেঠিক? আইজ অউ রাস্তা অখান যদিও উপস্থিত চলাচলর লাগি সমস্যা অইগেছে, ইটা আমরার দুর্নীতির কারণে, আমরার খাসলতর কারণে, কিন্তু রাস্তা ইটা অওয়ার কারণে আমরার ই এলাকার মানুষর, শুধু না ই এলাকার নায়, গোটা ই জকিগঞ্জ থাকি লইয়া ই যে বিয়ানীবাজার পর্যন্ত গিয়া অইছে, এলাকার মানুষর চেহারার পরিবর্তন অইছে নি না অইছে না? অইছে নি না অইছে না? আয় হায়, যে জমিনর দাম আছিল মাত্র তুমার 1 লাখ টেকা, ই রাস্তার কান্দাত যান জমিন পড়ি গেছে লাখ লাখ বা। হ্যাঁ, মাতো না, মাতো না। এবলা তুমার 50 লাখ আর 20 লাখ, ইতা যুদি হকলে সইজদাত পড়িয়া শুকরিয়া আদায় করইন আর দোয়া করইন শেখুল হাদিস আল্লামা উবায়দুল হক উজিরপুর লাগি, তার বাদে অত ঋণ পরিশোধ করা সম্ভব নায়, ঠিক না বেঠিক? যুদি আল্লার বন্দায় চকুর পানি ফালাইতা না এইভাবে, তাইলে হয়তো আইজ পর্যন্ত ই রাস্তা অইতো না। ঠিক কইয়ার না বেঠিক কইয়ার? ইতা মানুষর ঋণ পরিশোধ করবার নায়। আল্লাহ দরজাতরে বুলন্দ করি দেও, আল্লাহ দরজাতরে বুলন্দ করি দেও, আল্লাহ দরজাতরে বুলন্দ করি দেও। মুখ দিয়া আত তুলা মারি দোয়া করা লাগে না, খালি এমনে গেলেও হাড্ডিয়ে দোয়া দিয়া দে, সুবহানাল্লাহ। অতার নাম খালি তো রে ভাই, মসজিদো দেওয়ার, মাদ্রাসাত দেওয়ার নাম সদকায়ে জারিয়া নায়, রাস্তাঘাট করিয়া দেওয়ার নামও কিতা? সদকায়ে জারিয়া। অনো ফুল এখান আপনা করিয়া দিছইন, অউটাও সদকায়ে জারিয়া। তারা তো অ্যাকাউন্ট খুলিয়া গেছইন গি, সুবহানাল্লাহ। আল্লাহ তুমার ওলি অকলর দরজাতরে বুলন্দ করি দেও, তারার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব করো। তো ইনো মুদরসার ঘর এখান 50 আত তুলিছইন। 25 আত নি? 25 আত আরো করে দি, সুবহানাল্লাহ। তার হাফিজি গুটা, মাশাআল্লাহ। তের আমি চাইয়ার অউ মজমাত থাকি পয়লা একজন বন্দায় কইলিতা, আমি 25 ব্যাগ সিমেন্ট দিয়া পয়লা আমার নামখান তালিকাভুক্ত করাইলিতাম। আমরা দোয়া করমু, আল্লাহ, তুমার বন্দার খানদানো হাফিজে কোরআন অকল তৈয়ার করি দিও, হকলে আমিন কও। দেখি চাইন কে আছো, মাত্র 25 ব্যাগ, 25 আত লাম্বা বিল্ডিং আর 25 ব্যাগ সিমেন্ট দিয়া পয়লা নাম তালিকাভুক্ত অইযিতো। কুন ভাগ্যবান আল্লার বন্দা? 15,000 টেকাও দায়িত্ব নাই। আছইন নি কেউ? ইয়া আল্লাহ। মাবুদ, শাবান মাসর এক রাইত, আবার জুমারও রাইত, সুবহানাল্লাহ। জোরে কও সুবহানাল্লাহ। আল্লার রসুলে ফরমাইছইন, "সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ, সাইয়্যিদুল আইয়ামি ইয়াউমুল জুমআ।" জুমার রাইত মাত্র 25 ব্যাগ সিমেন্ট। মাশাআল্লাহ। নাম কিতা? কুন গাঁও? আকাকল্যাণ। আকাকল্যাণ। ও আচ্ছা, ফয়সল আহমদ। নারায়ে তাকবীর। কেউ বেজার করুন। দুয়াই আল্লাহ। আপনার তো ব্যাটারি পুরা চার্জ দেওয়া। ভাই ফয়সল আহমদ। আর আমার তো 7টা থাকি সার্ভিস চলের। গত রাইত গিয়া ঘর লইছি মাত্র 2:45টা বাজিছে। রাইত 2:45টা বাজিছে, এর ভিতরে ফজরর নমাজও পড়া লাগে। এখন বুধবার চাইন 6 ঘন্টা ঘুমাইছি। আর এর বাদে 8টার আগে রওয়ানা। এখন 8টাত রওয়ানা দিলে 8টাত উঠিয়াও রওয়ানা দেওয়া যায় না, আত মুখ ধোয়া লাগে বা। সুবহানাল্লাহ কও না। অউ 7টা থাকি হিরিবার দৌড় আরম্ভ। এর বাদেও তো আপনি তোর দোয়ায় সার্ভিস চলে। আল্লাহ, তনু তনাইত বরকত দেও। আমিন কও হকলে। আরেকবার আমিন কও। তে আমরার চলারে ভাই অকল আপনাইনতর দোয়ার ঠেলায়, আপনাইনতর দোয়া থাকবো তো করে। তো 25 ব্যাগ সিমেন্টর লাগি কইছি, ভাই ফয়সলে কইছইন তাইন 25 ব্যাগ সিমেন্ট দিবা। আল্লাহ তুমার বন্দার জানমালো বরকত দেও, ইজ্জত আবরুত বরকত দেও, তনু তনাইত বরকত দেও, খানদানো হাফিজে কোরআন তৈয়ার করি দেও। ইয়া আল্লাহ, হাফিজি মাদ্রাসা, হাফিজি শাখা বনতো 25 হাত এই বিল্ডিংটা, আর অউ বিল্ডিংর খেদমতর লাগি তুমার বন্দায় 25 ব্যাগ সিমেন্ট দিছইন। মাবুদে হকিকি তুমার বন্দার খানদানো হাফিজে কোরআন অকল তৈয়ার করি দেও। 2 নম্বর একজন তা তৈয়ার 25 ব্যাগ, জি। 2 নম্বর একজন বন্দা 25 ব্যাগ। দেখি চাইন কে আছো। নাইনি একজন তা। আল্লাহ, 2 নম্বরে একজন তারে তুমি মাবুদে কবুল করিলাও। দিল থাকি আমিন কও। আরেকবার তা আমিন কও। আরেকবার তা আমিন কও। জানিয়ার না রে মওলা, তুমার কুন বন্দার ভাগ্যরে উজালা করতায়, আর কার মুর্দেগানরে কবরো আসাইবার চিরস্থায়ী একটা অ্যাকাউন্ট খুলাইতায়, তুমি জানরায়। একজন বন্দার আত লাম্বা করাই দেও মাত্র 25 ব্যাগ সিমেন্ট। 15,000 টেকা যাইতো নায়। কিন্তু ই বিল্ডিংও বাচ্চাইন্তে কোরআনে করিম মুখস্থ করবা, হায় রে হায়, ডেইলি কত পারা তিলাওয়াত করবা। কবরো আপনে আমি প্রত্যেক যাইমু গিয়া, কিন্তু এই খেদমতো শরিক অইয়া যেইনতাইন যাইবা, এনতানর কবরর ধারাবাহিক তিলাওয়াতর সওয়াব জারি থাকবো। মাত্র 25 ব্যাগ। নাই। 25 গুণ ফুরতো নি? মাতউক্কা, ফুরতো নি? 25 গুণ ফুরতো নি? তা অইলে দুইজনে মিলিয়া কইলিতা, পয়লা একজনে কউক্কা 10 ব্যাগ। দেখিছেন, মাশাআল্লাহ। নাম কিতা? জুবেল আহমদ। জুবেল আহমদ। আল্লাহ কবুল ফরমাও। আমিন নাই নি? 2 নম্বর 10। ডাক্তার সেলিম সাহেব। ডাক্তার সেলিম সাহেব, ফিরোজপুর। আল্লাহ দস্তে শিফা বাড়াই দেও। দস্তে শিফা বুঝবাইছো নি? রুগী কান্দা লইলেও ভালা অইছে। সুবহানাল্লাহ কও না। জুবেল আহমদ কইছো বাড়ির। আল্লাহ, তুমার বন্দার হালাল রুজিত বরকত দেও, তনু তনাইত বরকত দেও, মুর্দেগানরে মাফ করি দেও। 10 10 কত অইছে? 20। আরকজনে যদি 10 কইলাইন, তে কত অইবো? মাশাআল্লাহ। নাম কিতা রে ভাই? ড্রাইভার আবুল। আল্লাহ, ট্রাকর ড্রাইভার সব, আল্লাহ হালাল রুজিত বরকত দেও। আল্লাহ অ্যাক্সিডেন্ট থাকি হেফাজত রাখিও। 30 আর 25-এ কত অইছে? আলাই ভাই। 55। আলাই ভাই আরো 10। 55 আর 10-এ কত? জি? আমার ভাই আব্দুল কাদের দুবাই প্রবাসী, তাইন না 10 বস্তা। মাশাআল্লাহ। আমার মাওলানা আবুল হাসান সাব, তাইন লামারগাম মাদ্রাসার মুহাদ্দিস, তাইন, তান ভাই কুন দেশো থাকইন? দুবাই। দুবাইত থাকইন, আরো 10 ব্যাগ। 55 আর 10-এ কত? 75 গেছে গি নি? সুবহানাল্লাহ, আমি করে দিটা নিয়া। হায় রে আল্লাহ, দেখো চাইন তামশা। 75 গেছে গি, 100 ফুরবার বাকি রইছে কত? মাত্র 25 নি? কিতা বুঝবো, অনো রইতো না ফুরতো? ফুরতো নি? তে আর আরো 10 কে আছো দেখি চাই। মাত্র 5000-এ কাম বনি যার। আর ফাউন্ডেশনো শরিক অইযিতরা, মাত্র 10 ব্যাগ সিমেন্ট। আল্লাহ আরো একজন তারে পয়লা কবুল করো। হকলে আমিন কও। আরেকবার আমিন কও। আরেকবার আমিন কও। কি? মাওলানা আব্দুল আহাদ সাহেব। আব্দুল আহাদ সাহেব। অউ মাদ্রাসার উস্তাদ নায় নি? সাবেক নাজিম সাহেব। সাবেক নাজিমে তালিমাত। আল্লাহ ইলম ও আমলো বরকত দেও। হায়াত ও আমলো বরকত দেও। কত অইছে? 85। 85 নি? 85। ইয়া আল্লাহ, মাত্র 15 রইছে বাকি। জানিয়েন না আরো। হাফিজ জিয়াউল হক সাহেব। হাফিজ জিয়াউল হক সাহেব। আপনে নির্বাচনো পাশ করতা, 10 বস্তা সিমেন্ট দিবা। ইয়া। আপনে নির্বাচনো পাশ করতা, 10 বস্তা সিমেন্ট দিবা। আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করিলাও। হকলে দিল থাকি আমিন কও। আল্লাহ, তুমার বন্দার ই তমন্না খানরে কবুল করিলাও। হাফিজ জিয়াউল হক সাবে 10 বস্তা সিমেন্ট দিবা এই হাফিজি মাদ্রাসাত। আল্লায় মুফতি সাবরে কামিয়াবি নসিব করতো করি। আল্লাহ, তুমি মাবুদে তুমার বন্দার ই দিলর তমন্নারে কবুল করিলাও। হকলে আমিন কও চাই, আমিন কও চাই। মাশাআল্লাহ, 85 আর 10-এ কত অইছে? 95। ভাতিজা সাকিব আহমদ, তাইন দুবাইত থাকইন, তাইনও আরো 10 বস্তা দিবা। মাশাআল্লাহ, আমার মৌলানা আবুল হাসান সাবর ভাতিজা সাকিব দুবাইত থাকইন, তাইন আরো 10 বস্তা দিবা। কত অইছে? 105। আল্লাহ হালাল রুজিত বরকত দেও, মুর্দেগানরে মাফ করি দেও। ইয়া আল্লাহ, হালাল রুজির গেইট খুলি দেও। আমিন কও হকলে। আর আপনারা জামডোরা আব্দুল্লাহ মামুন ভাই 2000 টেকা নির্বাচনো পাশ অওয়ার লাগি দিবা। আব্দুল্লাহ আল মামুন, আমেরিকা প্রবাসী, 2000 টেকা দিবা। কিতা তান মকসুদ কইলায়? ও, ইয়া আল্লাহ, আল্লাহ তুমার বন্দার ই তমন্না খানরে কবুল করো। আমিন কও হকলে, আমিন কও। আল্লাহ তুমি কবুল করো। আমিন কও হকলে, আমিন কও। ইয়া আল্লাহ, তুমার বন্দা অকলে, তুমার বন্দা অকলে দিল থাকি যে দোয়া দিতরা, আল্লাহ তুমি মাবুদে অতা দোয়া খানাইন্তরে কবুল করো। আল্লাহ, যুদি খয়ের থাকে, কল্যাণ থাকে, ভালাই থাকে, তে তুমি মাবুদে কবুল করিলাও, হকলে আমিন। খয়ের থাকে, কল্যাণ থাকে, ভালাই থাকে, তুমি মাবুদে কবুল করিলাও, আমিন কও। মাশাআল্লাহ। আমার ভাতিজা আবুল হাসান পুলিশ, তান আব্বা অসুস্থ, ভাই অসুস্থ, 10 বস্তা সিমেন্ট, আর আপনে নির্বাচনো পাশ অইতা আরো 5 বস্তা। আল্লাহু আকবার। সরকারি চাকরি আছইন, 10 বস্তা সিমেন্ট দিবা, আর মুফতি সাবে নির্বাচনো পাশ করতা আরো 5 বস্তা। আল্লাহ। তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে কবুল করো। আর যদি আমার হক কল্যাণ থাকে, ভালাই থাকে, তে তুমি কবুল করো, হকলে আমিন। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। জামিল আহমদ আখা কল্যাণ 2000 টাকা। জামিল আহমদ আখা কল্যাণ 2000 টাকা। আব্দুল আহাদ খান্দিরবন 500 টাকা। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। মুহতারাম হাজিরিন, জি। আলিমুদ্দিন। 2000 টাকা, আরো 10 বস্তা সিমেন্ট। মাশাআল্লাহ, আমার আলিমুদ্দিন পূর্ব লাফাকুনা মুফতি সাবে নির্বাচনো পাশ করতা, এর কারণে 10 বস্তা সিমেন্ট, আরো 2000 টাকা নগদ। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। আল্লাহ, তুমার বন্দার এই যুবকর খানদানর সারা মুর্দেগানরে মাফ করি দাও। আল্লাহ, তুমার বন্দার তমন্নারে কবুল করো। যদি তুমার হক কল্যাণ থাকে, ওয়াল তুমি দেখরায়, যদি মঙ্গল আর খৈরিয়ত থাকে, তুমি মাবুদে কবুল করো। হকলে আমিন কও, হকলে আমিন কও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। 4000 টাকা আইছে, আখা কল্যাণ সোনার বাংলা ফুটবল ক্লাব। সোনার বাংলা ক্লাবর পক্ষ থাকিয়া কত আইছে? 4000 টাকা। আল্লাহ, তুমি মাবুদে ইতা যুবক অকলরে দিনর মুজাহিদ বানাইলাও। আমিন কও হকলে। ইতা যুবক অকলরে দিনর মুজাহিদ বানাইলাও, দিনর দায়ী আর খাদিম হিসাবে কবুল করিলাও। আমিন ইয়া রাব্বাল আলামিন। আমানুদ্দিন লামারগাম, আপনে পাশ করতা নির্বাচনো 5 বস্তা সিমেন্ট। ইয়া আল্লাহ, আমানুদ্দিন লামারগাম 5 বস্তা সিমেন্ট দিবা। মকসুদ তো আল্লাহর বন্দায় কিতা কইছে, তুমি তাইন তো হুনরায় না নি? আল্লাহ, তুমি মাবুদে তুমার বন্দা অকলর দিলর তমন্নারে কবুল করো, দিলর তমন্নারে কবুল করো। আমিন, হকলে আমিন কও। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। আব্দুল আহাদ সাবর ভাতিজা মাহমুদুল, বিদেশ থাকইন, প্রবাসী, 5000 টাকা দিবা দাদি নানির মাগফিরাতের জন্য। নারায়ে তকবীর। আল্লাহ, দাদি, নানি সবরে মাফ করি দেও, দাদা, নানা সবরে মাফ করি দেও। আমিন, আমিন। লামারগামর বাসিত চাচা। লামারগামর বাসিত চাচা, আব্দুল বাসিত। ও, আব্দুল বাসিত, আচ্ছা। নির্বাচনো পাশ অওয়ার লাগি 5 বস্তা, আর তানর হউর হড়ির হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, হকলে কও আল্লাহ, আরেকবার কও আল্লাহ, আরেকবার কও আল্লাহ। নির্বাচনো কামিয়াবির লাগি ই বন্দায় 5 বস্তা সিমেন্ট দিবা, আর মা বাপ হউর হড়ির মাগফিরাতুল হায়াত দারাজির লাগি আরো 5 বস্তা। আল্লাহ, তুমার বন্দার মকাসিদরে পুরা ফরমাও। আমিন কও। আপনে তো খালি আমিন কইয়া সহযোগিতা করো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আমার কথা শেষ করিলিতাম দোস্ত অকল আর বুজুর্গ অকল। আব্দুর রহিম খালা ভাই। আব্দুর রহিম খালা ভাই 1000 টাকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস। 2000 টাকা, নাম কিতা? ইন্দান আলী চাচা। ইন্দান আলী সাব, 2000 টাকা। আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, আমার মৌলানা শিহাবুদ্দিন 2000 টাকা দিবা, হুজুরে পাশ করবার লাগি। আল্লাহ, তুমি মাবুদে কবুল করো। আল্লাহ, তুমি মাবুদে কবুল করো। আমিন কও, আমিন কও। আল্লাহ, তুমি মাবুদে মঞ্জুর করো, তুমি মাবুদে কবুল করো। আমিন কও, হকলে কথা। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। দিলরুবা 500 টাকা। দিলরুবা 500 টাকা। তান আব্বা এবং দাদা দাদির মাগফিরাতর জন্য আল্লাহ মাফ করো, রহম করো, দয়া করো। কাউসার আহমদ সাব, নির্বাচনো পাশ করার লাগি। ইয়া আল্লাহ, 4 বস্তা সিমেন্ট দিবা, হুজুর নির্বাচনো পাশ করতা। আল্লাহ, তুমার বন্দা অকলর তমন্নারে তুমি মাবুদে গছিলাও। আপনে তে আমিন খান কও হকলে একবার। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আগে লেখাইছইন 500 টাকা, এখন আপনে পাশ করার লাগি আরো 500 টাকা। আব্দুল খান্দিরবন। খান্দিরবন। খান্দিরবন থেকে কোন ভাই? আল্লাহু আকবার। আল্লাহ, তুমার বন্দার তমন্নারে কবুল ফরমাও। আমিন কও বা। আরেকবার আমিন কও। আরেকবার আমিন কও। দিল থাকি আমিন কও। হে আমার মা বইন অকল, তুমি তাইনও বাসা বাড়িত থাকি যেইন হুনরায়, তুমি তাইনও লক্কানে আমিন কও। কারণ আল্লায় কুন সময় কার আমিনরে কবুল করবো আমরা কইতাম পারতাম নায়। আল্লাহ, তুমি মাবুদে কবুল ফরমাও, আমিন। আমি চাইয়ার এখন অন থাকিয়া 5 বস্তা, 5 বস্তা করিয়া সিমেন্ট দেনেওয়ালা মাত্র পাঁচজন মানুষ। দেখি, মাশাআল্লাহ, পয়লা পাঁচ। জামরুল ইসলাম। জামরুল ইসলাম, সাবেক সভাপতি। মুহিব আলী সাহেবের ছেলে। ও আচ্ছা, আমার হাজী মুহিব আলী সাহেবের ছেলে, মাশাআল্লাহ। 80,000 টাকা। দিনো 80,000 টাকা দিছইন জাগা বাবদ, আল্লাহ কবুল ফরমাও। আল্লাহ, ই খানদানর সারা মুর্দেগানরে মাফ করি দেও, আমিন কও হকলে। ই খানদানর সারা মুর্দেগানরে মাফ করি দেও। আব্দুল হালিম আব্বা। আব্দুল হালিম সাব। আব্দুল খালিক। 5 বস্তা। আব্দুল আলিম। আব্দুল আলিম। আলিমুদ্দিন। আল্লাহ কবুল ফরমাও, দুইজন পাইলিছি, 3 নম্বর পাস। মাশাআল্লাহ। কয়েস তাইন 5 বস্তা দিবা, মুফতি সাবে পাস করবার লাগি, আল্লাহ কবুল ফরমাও। আমিন কও হকলে। আল্লাহ খানদানর মুর্দেগানরে মাফ করি দাও, মার খানদানর, বাপর খানদানর সারা মুর্দেগানরে মাফ করি দাও। আমিন কও হকলে। গিয়াস মিয়ার ফুয়ায় গিয়াস মিয়ার ছেলে 2 বস্তা দিবা, 2 বস্তা, তার বাপ মারা গেছইন 2 দিন। তান বাবা মারা গেছইন 2 দিন আগে, 2 বস্তা সিমেন্ট দিবা, কবররে বেহেশতর বাগান বানাই দাও। আমিন ইয়া রাব্বাল আলামিন। তে 3 5 পাইলিছি। সিকন্দর আলী সাব 200 টেকা, আল্লাহ কবুল। 4 নম্বর 5। মাশাআল্লাহ। জনাব ড্রাইভার ফরিজ ভাই। ড্রাইভার ফরিজ ভাই, আল্লাহ হালাল রুজিত বরকত দেও, তনু তনাইত বরকত দেও, মুর্দেগানরে মাফ করি দেও। এখন 5 নম্বর 5, শেষমেশ দেখি চাই। মাশাআল্লাহ। সালিম আহমদ মৌলানা হাবিবুর রহমান। সালিম আহমদ মৌলানা হাবিবুর রহমান সাবর ছেলে, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, নেক হাজাত পুরা করি দেও। ইয়া আল্লাহ, খানদানর মুর্দেগানরে মাফ করি দেও। আমিন ইয়া রাব্বাল আলামিন। কাব্বির আহমদ, নির্বাচনে পাশ অওয়ার লাগি 1000 টেকা, মা বাবার মাগফিরাতর লাগি, দাদা দাদির মাগফিরাতর লাগি 2000, 2000, 4000, টোটাল 5000। ইয়া আল্লাহ, নির্বাচনো পাশ করবার লাগিয়া 1000, আর মা বাবার, দাদা দাদির মাগফিরাতর লাগি আরো 2000, 2000, মোট অইলো 5000। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও। বেশি পারতাম না, আপনে নির্বাচনে জয়যুক্ত অইতা, আরো 2 বস্তা দিমু বা। মাশাআল্লাহ, আমার মাওলানা নুমানি সাব, তাইনও 2 বস্তা সিমেন্ট দিবা, মুফতি সাবে নির্বাচনো কামিয়াবি করতা। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমার বন্দা অকলর দিলর তমন্নারে তুমি মাবুদে গছিলাও। আমিন কও রে ভাই, আমিন কও, আমিন কও। মাশাআল্লাহ, 2 বস্তা, 2 বস্তা করিয়া তুই তো হকলেউ দিতা পারবা। ঘর ইখান আগামী বছর আইতাম, ওয়াজ আর আইয়া পাইতাম ইনশাআল্লাহ, ঘর ইখান পুরি গেছে। আমিন কও হকলে, আমিন কও হকলে। আমার ভাতিজা তারা পাঁচজন, পাঁচজনর নামে 5 বস্তা দিবা তারা। মাশাআল্লাহ, আমার নুমানি সাবর ভাতিজা পাঁচজনর নামে, তার নামও নুমান আহমদ দি। মাশাআল্লাহ, তাইন তাইন পাঁচ ভাইয়ে 5 বস্তা, আল্লাহ কবুল ফরমাও। আমিন। আব্দুর রহমান রাহা কল্যাণ প্রবাসী, তাইন 5000 টেকা দিবা, তার নানা অসুস্থ আর দাদার তার নানা অসুস্থ, দাদার মাগফিরাতর লাগিয়া 5000 টেকা দিবা, আল্লাহ কবুল ফরমাও। রেজওয়ান আহমদ মইয়াখালী 2000 টেকা দিবা, নোমান আহমদ মইয়াখালী, রেদওয়ান আহমদ, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আমি বুঝ পাই আর আপনাইন্তে চান্দা দিবা, আর বইলে সারা রাইত দিবা, মানে কথা। কিন্তু আমার তো বেতে বান ফুর না। বাবুল ভাইয়ে 6 বস্তা দিবা, 2 বস্তা তার মা বাপর মাগফিরাতর লাগিয়া, 2 বস্তা নানা নানির লাগিয়া, 2 বস্তা দাদা দাদির লাগিয়া। মাশাআল্লাহ, খের নাম কিতা? বাবুল আহমদ। বাবুল আহমদ সাব, মা বাপর লাগি 2 বস্তা, নানা নানির লাগি 2 বস্তা, আর দাদা দাদির লাগি আরো 2 বস্তা। আল্লাহ, ইতা সদকারে তুমি মাবুদে গছিলাও। আমিন কও না হকলে। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম। আনন্দপুরর হুসাইন আহমদ। আনন্দপুর হুসাইন আহমদ। দিবা 1 বস্তা আপনে পাস করার লাগি আর 1 বস্তা তার মা বাবার লাগি। আল্লাহু আকবার। আনন্দপুর হুসাইন আহমদ মুফতি সাবে পাস করতা 1 বস্তা, আর মা বাপর মাগফিরাতর লাগি আরো 1 বস্তা। আল্লাহ, তুমার বন্দার দিলর তমন্নারে কবুল ফরমাও। জালালপুর মুফতি খায়রুল সাব, রেঙ্গাত ফড়াইন, 2000 টেকা দিবা। মা বাবা এবং হউর হড়ির হায়াত দরাজির লাগি আল্লাহ হায়াতে তৈয়বা তবিলা এনায়ত ফরমাও। ইয়া আল্লাহ, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, কাউসার আহমদ আখা কল্যাণ মুফতি সাবে পাস করতা, এর কারণে 3 বস্তা দিবা। আল্লাহ, তুমার বন্দা অকলর ইতা সদকারে কবুল করিলাও। আমিন কও না হকলে। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার বন্দা অকলর নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله. হুসাইন আহমদ তাইন কইছলা 2 বস্তা, এইন 4 বস্তা দিবা। হুসাইন আহমদ, কোন গাঁও? তোমাদের খেয়ালর মাঝে উঠতে দিতে না নি? হুসাইন আহমদ কোন গাঁও? আনন্দপুর, আনন্দপুর, আর 2 বস্তা তাই। আমি চাই হিসার বন্ধ করতাম, হিসার বন্ধ করলে। সুবহানাল্লাহ কও না। আরো জোরে কও না, সুবহানাল্লাহ। আল্লাহ, তুমার বন্দা অকলে যেলা দিল দি মায়া কররা, তুমি মাবুদে অলাখান তুমার বন্দা অকলরে মায়া করিলিও। আমিন কও হকলে। আরোবার আমিন কও। কইতায় পারবায়নি কোন শটে কাম বনবো। সুবহানাল্লাহ। হ্যাঁ? জি। আমার ভাই বড় তো নিজামুদ্দিন নি? নিজামুদ্দিন সাব নি? আপনে নির্বাচন পাস করতে ইয়া আল্লাহ, 1 বস্তা সিমেন্ট দিবা। 1 বস্তা সিমেন্ট। আল্লাহ কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আমিন বেউর, ঈদগাহ বাজার বেউর, কাতার থাকইন, 5 বস্তা সিমেন্ট দিবা। বেউর আলামিন 5 বস্তা সিমেন্ট দিবা, কাতার থাকইন। আল্লাহ কবুল ফরমাও, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আমিন ইয়া রাব্বাল আলামিন। রিদওয়ান আহমদ আগে লেখাইছলা মইয়াখালী, তাইন আরো 1 বস্তা দিবা, তাইন নিজে অসুস্থ। ইয়া আল্লাহ, রিদওয়ান আহমদ আরো 1 বস্তা দিবা, আল্লাহ বিমাররে শিফা দিয়া বদলাই দাও। আমিন ইয়া রাব্বাল আলামিন। আমার কথা অনউ শেষ করিলিতাম, তবে একটা কথা কইয়া শেষ করতাম। আমরা হকলর নাম সদকার দফতরো লেখা অইতো, চাই না নি হকলে? হকলে চাই না নি? যদি হাছারর চাই তে হকলে ওর দেবে দিয়া আত বাড়াও। আর তালবাবা জোয়ান কয়েকজন উঠছে, কয়েকজন উঠো, একরাম করো। 10 টেকা, 20 টেকা, 50 টেকা, 100 টেকা। আয় আল্লাহ, তুমার যে বন্দায় যে নিয়তে সদকা দিরা, সমস্ত নেক হাজাতরে পুরা করি দাও। লক্ষ্মীবাজারর সুহেল। ও, হিলফুল ফুজুলর সদস্য। মাশাআল্লাহ, 1000 টেকা নগদ, আরো 3 বস্তা সিমেন্ট। আল্লাহু আকবার। সুহেল হিলফুল ফুজুল সংস্থার সদস্য, মুফতি সাবে পাশ করতা করি নগদ 1000 টেকা আর আরো কয় বস্তা সিমেন্ট? 3 বস্তা সিমেন্ট। তে একবার হকলে তকবীর দেবা, নারায়ে তকবীর। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও। ইতারে হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুর লগে হাশর করি, হকলে আমিন কও। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। শামসুল হক ফিরোজপুর 2 বস্তা সিমেন্ট। আমার জায়েদ ফরান, সুবহানাল্লাহ, বিদেশ থাকি নি? আল্লাহু আকবার। জায়েদ ফরান, বড় মায়ার এই যুবক। এই যে শেওলা জকিগঞ্জ রাস্তা সংস্কার যে কমিটি করছলা, ইটাত অগ্রণী ভূমিকা যারা রাখছইন, এর মাঝে থাকি একজন অইলা জাহেদ ফরহান। আমি দোয়া করি, আল্লাহ ইতার জোয়ানিত বরকত দেও, হকলে একবার আমিন কও চাই। এরার হালাল রুজিত বরকত দেও, সামাজিক বিভিন্ন প্রতিষ্ঠান, দিনী প্রতিষ্ঠান ওই বন্দায় খেদমত করইন। জি, নজরুল আহমদ 5 বস্তা সিমেন্ট, আল্লাহ কবুল ফরমাও। হিসেবে পাশ করতা করি আমার ড্রাইভার আবুল ভাইয়ে ড্রাইভার আবুল ভাইয়ে 1000 টেকা নগদ দিলাইছইন, মুফতি সাবে কামিয়াবি করতা। আল্লাহ তুমি মাবুদে কামিয়াবি নসিব করো, আমিন কও। মা বাবার মাগফিরাতর লাগি আরো মা বাবার মাগফিরাতর লাগি বদরুল হক বদরুল হক মা বাবার মাগফিরাতর লাগি 1 ব্যাগ সিমেন্ট দিবা। আল্লাহ মাফ করি দাও, রহম করো, দয়া করো, মায়া করো, আমিন ইয়া রাব্বাল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। আল্লাহুম্মা আমিন। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه وأهل بيته وعترته أجمعين. আয় কাদিরে মুতলক দয়াল আল্লাহ, আয় খুদাওয়ান্দে কুদ্দুস দয়াল আল্লাহ, আয় রহমান রহিম দয়াল আল্লাহ, আয় করিম সত্তার দয়াল আল্লাহ, আয় রহিম ওয়াহাব দয়াল আল্লাহ, তুমি দেখরায়, তুমি জানরায় রে মওলা, তুমার বন্দা অকল এই ঠান্ডার মাঝে শামিয়ানার নিচে বই থাকছইন আল্লাহ, তুমি মাবুদে আমরার বায় একবার তা দয়ার নজরে চাইলাও, একবার তা মায়ার নজরে চাইলাও, একবার তা কইলাও, যাও রে গোলাম অকল, মাফ করি দিলাইলাম। আল্লাহ, আপনার বন্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও। আল্লাহ, আপনার বন্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। আল্লাহ, তুমি মাবুদে কবুল ফরমাও। ইয়া আল্লাহ, দেশ বিদেশ থাকি তুমার বন্দা অকলে দিল খুলিয়া সদকা খয়রাত করছইন। কে কুন ইরাদা লইয়া সদকা দিছইন, সারা তুমি জানো রে বা। আল্লাহ, সমস্তর নেক হাজাতরে পুরা করি দেও, সমস্তর নেক হাজাতরে পুরা করি দেও। আল্লাহ, আমরার মুর্দেগান অকলরে মাফ করি দেও। ইয়া আল্লাহ, এই জমাতো অনেক মানুষ আছি রে বা, মাও নাই, বাবাও নাই। আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। ইয়া আল্লাহ, আমরার দাদা দাদিরে মাফ করি দেও, নানা নানিরে মাফ করি দেও, আমরার শ্বশুর শাশুড়িরে মাফ করি দেও। ইয়া আল্লাহ, আমরার দাদা দাদি, নানা নানি, খেশ আকারিব সারারে মাফ করি দেও, আমরার শ্বশুর শাশুড়ি সারারে মাফ করি দেও। রব্বুল আলামিন, আমরারে দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও, দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও, দুনিয়া বা আখিরাতর ইজ্জতি জিন্দেগি নসিব ফরমাও। আসমানি জমিনি বালা মুসিবত থাকি হেফাজত ফরমাও। দয়াল আল্লাহ, আমরার যত ভাই বিরাদর বিদেশর জমিনো আছইন রে বা, আল্লাহ, তুমি মাবুদে তারারে তুমার হেফাজতো রাখিও, তুমার কেফালতর মধ্যে রাখিও, ইয়া আল্লাহ। পরওয়ারদিগারে আলম, দয়াল আল্লাহ, আমরার বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও, ইয়া আল্লাহ, আমরার লাগি নেক ইয়াদগার বানাই দেও, আমরারে আমরার মা বাবার লাগি সদকায়ে জারিয়া বানাই দেও। রব্বুল আলামিন, মউত পর্যন্ত আপনারে ডাকবার তৌফিক দেও, আর যখন আজল শেষ অইযিবো, খাতেমা ইমানর উপরে নসিব করিও। আল্লাহ, আমরার দেশর উপরে শান্তির হাওয়ারে চালু করি দেও। আমরার গুনার কারণে আমরারে অশান্তিত ফালাইও না, আমরার গুনার কারণে আমরার উপরে জালিম মুসল্লত করিও না, আমরার গুনার কারণে আমরারে আজমাইশর পরীক্ষাত ফালাইও না। আল্লাহ, তুমার দয়া দিয়া আমরারে হেফাজত করো, আল্লাহ, আমরারে হেফাজত করো। রব্বুল আলামিন, নবীজির তামাম মুর্দা উম্মতরে মাফ ফরমাও, তামাম জিন্দা উম্মতরে হেদায়েত নসিব ফরমাও। খুসুসান এই মাহফিলরে জরিয়া বানাইয়া এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও। ও আল্লাহ, অনেক ভাই বিদেশর জমিনো কাগজজনিত সমস্যায় জর্জরিত রে বা। আল্লাহ, তুমি মাবুদে ইতার কাগজর ব্যবস্থা খান করিয়া দিলাও। অনেক বিদেশ যাইবার ইরাদা করছইন রে বা, দৌড়াদৌড়ি কররা, কুনু রাস্তা বারর না। আল্লাহ, তুমি মাবুদে রাস্তা খান বার করি দেও। রব্বুল আলামিন, আমরারে দুনিয়া বা আখিরাতর ভালাই নসিব ফরমাও। শাবান মাসো আমাদের জন্য বরকত নাজিল ফরমাও। রমজান শরীফ পর্যন্ত পৌঁছার তৌফিক দেও। আনেওয়ালা রমজান শরীফর হুকুকাতরে আদায় করবার তৌফিক দিও। আয় আল্লাহ, ই জমাতো কে কুন বেদনা লইয়া আত উঠাইছি তুমি জানো। আমরার লগে যত মা বইন অকলে বাড়িয়ে ঘর থাকি আত উঠাইছইন, কে কুন আশা লইয়া আত উঠাইছইন তুমি জানো। সমস্ত নেক হাজাতরে পুরা করি দেও। وسلام على المرسلين والحمد لله رب العالمين. آمين.